সৎসঙ্গ দিন আঁর ঘরর মধ্যে দুপুরবেলা হানার আয়োজন গইজ্যি। ইন্দি তো আঁরা মন্দিরত গেইয়ি সেন গরিবার লাই। এরত্তুন আইহেরে হাবার দাবারর আয়োজন চলের। যেমন আঁরার ফাশে উগ্গো দিদা আছে, ইবেও কিছু রান্না বান্না গরের, এমনকি অনর দাদাও গরের। ইন্দি দি আঁর ননসতারাও কিছু কিছু সাহায্য গরের, যেমন কুড়াকাড়ি, ভাত রান্না, এইসব আর কি। যেহেতু আঁরা গেইয়ি দে এক জাগাত, এরত্তুন আইতে সময় লাগের, তারপর বাজার সাজার আছে, ইন বেগ্গিন গরি আইতে অবশ্য একটু দেরি অই গিয়ে গই। এতল্লাই আইয়ারে রান্না বান্নার মধ্যে লাগি ফইজ্যি। ইন্দি তো দিদা সবজি ইন বয়াই দিয়ে, অনরা দাদা হলার থুর আছে, এই থুর ইবে বয়াইলো। হাজর ফেশার তেমন একটা আঁই ন নিই, যেহেতু আঁই নিরামিষর মধ্যে এব্বারে হাঁচা, রান্না বান্না হম ফারি। কুড়া বাছা থাকিলে অনরা দাদা রান্না বান্না গরি ফেলা। ইন্দি দিদাও আছে, তো অসুবিধা নয়। আঁই অবশ্য টুকটাক এমনে হাজ ন গরি নি, ইন গরি আর কি। টুকিটাকি অল্প স্বল্প হাজ ইন আর কি। ইন্দি দি অনরা দাদা যিয়ান হলার থুর আছে, ইন এক ফাশে চুলার মধ্যে বোয়ার। আঁরার যেহেতু দুইয়ান চুলা, আর এক্কান চুলা এনে এক্সট্রা আছে, এই চুলা ইয়ানর মধ্যে বোয়া যার আর কি। দুপুরবেলা হাওয়া দাওয়া চলিলেও বিকেলে আবার বিশাল রান্নার আয়োজন চলিবো। কারণ আঁরার বিকেলবেলা তো সৎসঙ্গ আছে। এই হিসাবে গরিয়ারে সঙ্গ যেহেতু আছে, রান্না বান্না অইবো। আর আঁরার এডে মানুষজন আইবো, আত্মীয় স্বজন, বন্ধু বান্ধব, ইতারারে নিমন্ত্রণ গইজ্যি। যারা সৎসঙ্গে আছে, ইতারাও আইবো। যেমন সঙ্গ থাকিলে তো অবশ্যই বেগ্গুন আইয়ে, এরম আর কি। তারপর অনেক কিছু মিটিং আছে, ইন হতাবার্তা। আগে নাকি আঁর ঘরর মধ্যে মানে ছোটখাটো গরিয়ারে সৎসঙ্গ অইতো। আঁর মানে প্যারালাইসিস অইবার হারণে এইসব কিছু একটু বন্ধ অই গিয়ে। যেমন ঘর টরও ভাঙি ফেলাইয়ে, এই বিগত 3-4 বছর ধরি তেমন একটা গরা সম্ভব নর, মানে সঙ্গ দেওয়া সম্ভব নর। যেত্তে আঁরা ঘর ঢুকির, মানে আঁরার ঘর প্রথম আঁরা স্টার্টিং গরির, আঁর বিয়ে অইয়ে, এত্তে সঙ্গ দেওয়া অইয়ে। পরবর্তীতে আর সঙ্গ দেওয়া সম্ভব নয়। যেমন ইয়ানর এক্কান খরচ আছে, আঁর হউরেও ন ফারের, আঁর হউরর পিছনে সময় দন ফরের। অনরা দাদা আইলে তো ইবা হঅর যে আঁই এক্কান সঙ্গ দিয়ুম, যেহেতু আঁই বাড়িত আইস্যি 1 বছর ফরে আবার সঙ্গ দেওয়া অইলো। আজ অইলে আঁর ভিডিও এতটুকুই। অনরাত্তু আঁর ভিডিও কেন লাগে অবশ্যই কমেন্ট গরি জানাইবেন।